हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। जय राधा माधव कुंज बिहारी। जय राधा माधव कुंज बिहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदनंदना व्रज जन रंजना। यशोदानंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। हरे कृष्ण अंदरिकी। సో ఈరోజు భాగవతం కార్యక్రమానికి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భాగవతం కార్యక్రమంలో మనము మూడవ స్కందము అందులో 15వ అధ్యాయమైనటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అంశాన్ని చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు 44 శ్లోకాలను పూర్తి చేసుకుని ఈ అధ్యాయంలో 45వ శ్లోకాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈ భగవద్ధామ వర్ణనము అనేటువంటి అంశంలో బ్రహ్మ దేవతలతో తన మానసపుత్రులైనటువంటి సనకాది మునులు ఆ భగవద్ దర్శనార్థమై వైకుంఠ లోకానికి వెళ్ళడము. సో ఆ వెళ్ళినటువంటి క్రమంలో బ్రహ్మ దేవతలతో అక్కడ ఉన్నటువంటి ఆ వైకుంఠం యొక్క మహత్యాన్ని, ఆ వైకుంఠంని వర్ణన చేస్తూ ఉన్నాడు. ఆ భగవద్ధామం యొక్క వర్ణన చేస్తూ సో అక్కడ ఉన్నటువంటి పరిస్థితులన్నిటినీ కూడా దేవతలకు బ్రహ్మ తెలియచేసినటువంటి అంశాలను గత శ్లోకాలలో మనం చూసినటువంటిది. సో ఆ విధంగా ఆ మునులు యోగమాయ బలము ద్వారా ఆ లోకానికి చేరి తమ పరభేదాలు లేకుండా 6 ద్వారాలను కూడా దాటి 7వ ద్వారం దగ్గరకు వెళ్ళగానే అక్కడ 2 ద్వారపాలకులను వారు చూడడము. సో ఆ ద్వారపాలకులు వారిని అడ్డగించడము. ఆ సందర్భంలో ఆ మునులకు క్రోధం రావడము. ఎందుకంటే అది కూడాను వారి యొక్క సొంత తృప్తి కాకుండా ఆ భగవద్ దర్శనానికి భంగం కలిగినటువంటి సందర్భంలో వారు అక్కడ అంటే వీరు ఆ భగవద్ధామంలో ఉండడానికి అర్హులు కారు. ఎందుకంటే ఆ భగవంతునికి ఎటువంటి శత్రువులు లేనటువంటి సందర్భంలో భగవద్ దర్శనార్థమై వచ్చినటువంటి మమ్మలను వీరు అడ్డుకుంటున్నారు.
అంటే ఈ భగవద్ధామంలో ఉండడానికి ఉండేటువంటి లక్షణానికి భిన్నంగా వీరు ప్రవర్తించారు. సో కాబట్టి వారికి అంత్యమున లాభం కూరే విధంగా వారిని మనము శిక్షిద్దాము అని వారు ఆలోచించడము, ఆ ద్వారపాలకులు ఇరువురిని కూడా వారు శాపానికి గురి చేయడము జరిగినటువంటిది. సో అక్కడ ఉన్నటువంటి ద్వారపాలకులు కూడా భగవంతుని యొక్క భక్తులే కావడం చేత వారు తాము చేసినటువంటి తప్పును తెలుసుకొని ఆ మునులు ఇచ్చినటువంటి శాపాన్ని అంగీకరిస్తూనే, ఎందుకంటే వారు ఎటువంటి వాదోపవాదాలకు దిగలేదు. ఎందుకంటే మా డ్యూటీ మేము చేశాము, మీరు మమ్మల్ని క్షమించడం ఏంటి అనేటువంటి విషయాన్ని కూడా వాళ్ళు ఎక్కడ కూడా రానివ్వకుండా వారు ఆ అక్కడ ఉన్నటువంటి వారు చేసినటువంటి తప్పిదాన్ని తెలుసుకొని ఆ మునులను వేడుకుంటూ ఉంటారు. ఎందుకంటే ఆ మునుల అంటే బ్రాహ్మణ శాపం వారికి తెలుసు, మిగతా ఆయుధాలన్నిటికంటే కూడా బ్రాహ్మణ శాపం చాలా తీవ్రమైనటువంటిది అని. వారు చేసినటువంటి అపరాధం కూడా భక్తులకు జరిపినటువంటి అపరాధం కనుక తీవ్రమైనదిగా పరిగణించి వారు ఆ లోకాన్ని వీడి ఈ భౌతిక ప్రపంచంలోనికి పోయినప్పుడు ఆ మునులను వారు కోరుకున్నటువంటిది ఏంటంటే, ఆ భౌతిక ప్రపంచంలో మోహానికి గురి అయ్యి భగవంతుని యొక్క విస్మృతి జరుగుతూ ఉంటుంది. అది మాకు జరగకుండా ఉండే విధంగా మమ్మల్ని అనుగ్రహించండి అని వారు వేడుకుంటూ ఉంటుంటారు. ఎందుకంటే వారు ఆ భూలోకం అంటే భౌతిక ప్రపంచంలోకి వచ్చిన తర్వాత ఏదో పెద్ద పెద్ద ఇంద్ర పదవు, బ్రహ్మ పదవు ఇలాంటివి కోరుకోలే. నిరంతరం కూడా వాళ్ళంటే శుద్ధ భక్తులే, వారు కూడా శుద్ధ భక్తులే. సో కాబట్టి వారు కూడా కోరుకున్నటువంటిది ఆ భగవంతుణ్ణి మేము మర్చిపోని విధంగా మమ్మల్ని అనుగ్రహించండి అంటూ వారు ఆ మునులను వేడుకుంటూ ఉన్నటువంటి సందర్భంలో నారాయణుడు అదంతా కూడా తెలుసుకుని తన పరివారంతో సహా అక్కడికి రావడము, ఆ వస్తున్నటువంటి సందర్భంలో బ్రహ్మ దేవతలతో ఆ భగవంతుని యొక్క వర్ణనను అతి సుందరంగా వర్ణించినటువంటి అంశాలను మనము తెలుసుకున్నటువంటిది. సో ఆ సందర్భంలో కొన్ని పాయింట్స్ మనం చూసినట్లయితే ఆ భగవంతుడు ఎంతో సౌందర్యవంతంగా నడిచి వస్తూ పరివారంతో లక్ష్మీమాతతో సహా వస్తూ, అంతకుముందు బ్రహ్మ చెప్తూ ఉంటారు లక్ష్మీమాత ఎంతో సౌందర్యవంతురాలు అని. మరి ఆ లక్ష్మీమాత సౌందర్యాన్ని కూడా అధిగమించినటువంటి సౌందర్యాన్ని ఆ నారాయణలో మునులు చూసినటువంటి అంశాన్ని సో అదేవిధంగా మరలా మనకి ఆయన శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చాలా చక్కగా ఆ భగవంతుడు తన గోలోక బృందావనంలో అంటే ఆ బ్రహ్మ చెప్పినట్లుగాను అనేక అంటే లక్షలాదిగా ఉండేటువంటి మన్మధులను కూడా ఆకర్షించగలిగేటువంటి ఆ నారాయణుడు మరలా ఆ గోలోక బృందావనానికి వెళ్ళినట్లయితే రాధారాణి యొక్క ప్రేమతత్వానికి, ఆమె యొక్క భక్తి తత్వానికి మోహితుడవుతాడు అనేటువంటి చెప్తారు. ఆ మదన దాసుడుగా అంటే రాధామాత అంటే ఇక్కడ భగవంతుడు భక్తికి, శుద్ధ భక్తికి లొంగుతాడు అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకి ఎంతో చక్కగా వివరించినటువంటి అంశము. సో అలాగే ఆ తర్వాత ఇక ఆ విధంగా వస్తూ ఉన్నటువంటి ఆ భగవంతుణ్ణి మునులు దర్శించుకోవడము, అటువంటి ఆ సుందరమైనటువంటి అతి సుందరమైనటువంటి ఆ భగవంతుణ్ణి అంటే అనూపమాన సౌందర్యము ఉన్నటువంటి ఆ భక్తుణ్ణి అంటే ఆ భగవంతుణ్ణి మునులు చూసి సో ఉన్నటువంటి సందర్భాన్ని ఆయన చెప్పడము. అలాగే బ్రహ్మ చెప్తాడు నాకు, మీకు, శివుడికి కూడా ఆరాధ్యుడైనటువంటి ఆ నారాయణుడు అని చెప్పడము. తర్వాత ఇక ఆ విధంగా వస్తూ ఉన్నటువంటి నారాయణుడు అక్కడికి వచ్చి ఉన్నటువంటి సందర్భంలో మునులపై కోపాన్ని కానీ అటు ద్వారపాలకులపై అంటే మునులు పైన కోపగించుకోకుండా, ఎందుకంటే వాస్తవానికి ద్వారపాలకులు వారి యొక్క ధర్మాన్ని వారు నిర్వర్తించారు. సో ఆ విధంగా శపించినట్టుకంటూ ఆ మునులను కూడా ఏమనకుండా, అలాగే ద్వారపాలకులు నా భక్తులు వస్తుంటే మీరు అడ్డగిస్తారని ఎవరిని కూడా క్రోధం చేయకుండా అక్కడ ఆయన యొక్క మోముతో, ఆయన యొక్క చిరు దరహాసంతో, ఆయన యొక్క చూపుల యొక్క స్పర్శతో ఆ మునులను సమ్మోహితులను చేసినటువంటి సందర్భాన్ని కూడా మనం చూసినటువంటి. సో ఇక ఆ సందర్భంలో మునులు ఆ దేవదేవుని పాదపద్మాలను
బొటన వేళ్లపై ఉన్నటువంటి తులసీ దళముల సుగంధం, అంటే భగవంతుడు ఎంతో ఆ సుగంధ భరితమై ఉన్నటువంటి వాడు. అలాగే ఆ భగవంతుని యొక్క కాలు బొటన వేలుపై తులసీ దళాలు, తులసి మాత ఆయన పూజల్లో అర్చించు. సో ఆ విధంగా తులసి మకరందము, ఆ భగవంతుని యొక్క మకరందం, ఈ రెండు మిళితమై వచ్చినటువంటి ఆ వాయువుని ఎప్పుడైతే ఆ మునులు యొక్క నాసికాపుటాలను ప్రవేశిస్తాయో, ఆ మునుల్లో ఉన్నటువంటి, అంతకుముందు వారు నిరాకార తత్వాన్ని కలిగి ఉన్నటువంటి వాళ్ళు, ఆ నిరాకార తత్వముకు అనురక్తులైనటువంటి వారు, వారి యొక్క దేహము మనసులో కలిగినటువంటి మార్పులు, ఆ భగవంతుని వైపుకు వారు ఆకర్షించబడినటువంటి విధానాన్ని వారు అనుభూతం నడుచుకున్నటువంటి విషయాన్ని కూడా చూసాము. ఆ తర్వాత ఇంకా మునులు దర్శించుకున్నటువంటి అంశము, భగవానుని యొక్క సుందరమగు ఆ మోము వారికి నీల పద్మ కోశముల వలె కనిపించను అని, ఆ దేవదేవుని దరహాసము ఇదేదైతే ఉందో అది విరిసిన మల్లె పువ్వుల వలె గోచరిస్తూ ఉన్నది అని, ఆ రీతిగా భగవానుని యొక్క ముఖార విందమును గాంచినటువంటి మునులు మిగుల సంతృప్తులైరి, ఎంతో ఎంతో తృప్తి పడ్డారు అనేటువంటి చెప్తున్నారు. సో అంతకుముందు వారు ఆ భగవంతుని దర్శనం చూస్తూ, ఆ చతుర్భుజ నారాయణ్ని దర్శించుకుంటూ, అంత సుందరమైనటువంటి నారాయణ తనివి తీరి ఆ యొక్క దృశ్య, అంటే కన్ను నయనాల ద్వారా వారు తృప్తి చెందకుండా అంతే తదేకంగా చూస్తూ ఉన్నటువంటి వారు, ఎప్పుడైతే ఆ నిరాకార తత్వం వారి నుంచి తొలగిపోయి భగవంతుని యొక్క భక్తి తత్వం వారిలో ఏర్పడిందో, ఇక అప్పుడు ఆ భగవంతుని యొక్క దర్శనంలో ఆ ఆ భగవంతుని యొక్క దరహాసము విరిసిన మల్లెల వలె గోచరిస్తూ ఆ ముఖార విందాన్ని గాంచినటువంటి ఆ మునులలో ఇక వారు ఎంతో తృప్తి పొందారు అని చెప్తున్నారు. తృప్తి పొందినప్పటికీ కూడా ఇంకా ఇంకా ఆ భగవంతుణ్ణి చూడగోరినటువంటి వారై, ఆ భగవంతుని యొక్క పాద పద్మాలు మనులను పోలినట్లుగా ఉన్నట్లు వారు గాంచారు అని చెప్తూ ఉన్నారు. ఆ విధంగా నారాయణుని యొక్క దివ్య దేహమును మరలా చూడాలి అని వారు అంత్యమున అతని రూపమును ధ్యానించగలిగిరి. అంటే ఇక ఆ నారాయణ యొక్క రూపాన్ని నిరంతరము మనసులో, ఎదురుగా ఉన్నటువంటి నారాయణ రూపాన్ని వారు మనసులో ధ్యానించటం మొదలుపెట్టారు అని, ధ్యానించగలిగారు అని చెప్తున్నారు. ఆ విధంగా ఆ భగవంతుని యొక్క సౌందర్యాన్ని, ఆ సౌందర్యానికి ఆ భగవంతుని యొక్క చూపుల స్పర్శకు, ఆ ముఖార విందాన్ని దర్శనం వలన మునులలో కలిగిన, అంటే నిరాకార బ్రహ్మతత్వము నుండి ఏ విధంగా వారు సాకార విధానికి మరలిండ్రు అనేటువంటి అంశాన్ని చూసి, ఇక ఆ విధంగానే వారు చూసినటువంటి యథార్థంగా దర్శించినటువంటి ఆ నారాయణుని యొక్క రూపాన్ని, దివ్య దేహం మరలా వాళ్ళు చూస్తూ ఇక ధ్యానంలో నిమగ్నమయ్యారు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇక ఈరోజు మనము 45వ శ్లోకం చూసినట్లయితే, పుంసాం గతిం మృగయతామిహ యోగ మార్గై ధ్యాన స్పందం బహుమతం నయనాభిరామం పౌంస్నం పునర్దర్శయామానం అనన్య సిద్ధైః ఔత్పత్తికై సమగృణన్ యుతమష్టభోగైః. సో ఇక్కడ ఆ బ్రహ్మ ఇంకా అక్కడ ఉన్నటువంటి పరిస్థితులను ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం, పుంసాం గతిం మృగయతామిహ యోగ మార్గైః. అంటే పుంసాం, ఆ మానవులకు, గతిం అంటే ముక్తిని, మృగయతాం ఎవరైతే అన్వేషిస్తూ ఉన్నారో, అంటే మానవులు ఎవరైతే ఆ ముక్తి కోసం అన్వేషిస్తూ ఉన్నారో, ఇహ అంటే ఈ ప్రపంచమున, యోగ మార్గైః. సో ఇక్కడ యోగ మార్గం అంటే అష్టాంగ యోగ విధానము ద్వారా, యమ నియమ ఆసన ప్రాణాయామం ధారణ ప్రత్యాహార ధ్యానం సమాధి స్థితి అనేటువంటి 8 అంగాలతో కూడినటువంటి ఆ యోగ మార్గం.
ధ్యానాస్పందం ఇక్కడ. సో ధ్యానాస్పందం బహుమతం నయనాభిరామం. సో ధ్యానాస్పందం అంటే ధ్యాన లక్ష్యము, బహు అంటే గొప్ప యోగులచే, అంటే అనుభూతి పొందినటువంటి ఆ గొప్ప యోగులచే, మతం అంటే నిరూపితం, బహు మతం అంటే గొప్ప యోగులైనటువంటి వారి చేత నిరూపితమైనది, అంటే ఊహాత్మకం కాదు అని చెప్తున్నాం ఇక్కడ. నయనాభిరామం, నయనం అంటే కనులు, అభిరామం అంటే సంతోషం, ఆనందమును, రామం ఆనందం, రిజర్వాయర్ ఆఫ్ ప్లెజర్ కదా. సో అభిరామం ముదమును గూర్చినట్టి, అంటే ఆనందమును చేకూర్చేటటువంటి. పౌష్ణం, పౌంష్ణం అంటే మానవ, వపుహు రూపం, వపు అంటే దేహం, బాడీ అన్నట్టు ఇక్కడ రూపం. దర్శయామానం దర్శించుచు, అనన్య సిద్ధైహి అన్యులకు సిద్ధింపనిది, అంటే ఇతరులకు సాధ్యము కానటువంటిది. పౌష్ణం వపు దర్శనయామానం అనన్య సిద్ధైహి అంటూ చెప్తున్నారు. సో ఇంకా ఔత్పత్తికై సమగృణన్ యుతం అష్టభోగైహి. సో ఔత్పత్తికైహి అంటే శాశ్వతంగా ఉపస్థితుడు, శాశ్వత స్థితుడైనటువంటి వాడు అన్నారు. సమగృణన్ స్తుతింపబడేడి అంటే శాశ్వతంగా ఎప్పటికీ కూడా నిరంతరము కూడా ధ్యానించబడి స్తుతించబడేటువంటి వాడు ఎవరు? యుతం ఆ దేవదేవుడు. మరి ఎటువంటి వాడు అంటే చెప్తున్నారు, అష్టభోగైహి అంటే అష్ట సిద్ధులను గూడినటువంటి వాడు. సో అష్ట సిద్ధులను గూడినటువంటి వాడై. సో ఇక్కడ ఇక మనకి ఈ శ్లోకం యొక్క ట్రాన్స్లేషన్, శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ చూసినట్లయితే ఇక ఆ విధంగా ఆ మునులు అంతకుముందు చెప్తున్నటువంటి ఆ భగవానుని యొక్క సుందర మోహము వారు దర్శించి ఇక ఆయన యొక్క దివ్యమైనటువంటి దేహాన్ని మరలా మరలా చూస్తూ ధ్యానంలో నిమగ్నమయ్యారు ఆ మునులు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తున్నటువంటిది. సో ఇక ఇంకా చెప్తున్నాడు బ్రహ్మ, ఆ విధంగా ధ్యానంలో నిమగ్నమైనటువంటి సనకాది మునులు యోగ మార్గమును అనుసరించు వారలచే ధ్యానింపబడు భగవానుని రూపమిదియే అని చెప్తున్నాడు బ్రహ్మ. అంటే యోగ మార్గంతో అంటే ఏంటి? యోగ మార్గంలో ఇక్కడ చెప్పారు మనకి అష్టాంగ యోగ మార్గం ఈ విధానంలో. మరి ఆ అష్టాంగ యోగ మార్గమున అనుసరించు వారలచే ధ్యానించబడు భగవానుని రూపమిదియే అంటూ ఉన్నాడు బ్రహ్మ. అంటే ఇంతకు ముందు ఏదైతే ఆ నారాయణుని రూపాన్ని ఆ భగవంతుడు అక్కడికి వచ్చినటువంటి ఆ మునులు మరియు ద్వారపాలకుల దగ్గరికి, జయ విజయుల దగ్గరికి వచ్చినటువంటి ఆ నారాయణుడి రూపం గురించి చెప్తూ యోగ మార్గమును అనుసరించేటువంటి వారి చేత ధ్యానించబడేటువంటి ఆ భగవానుని యొక్క రూపం ఇదే. అష్టాంగ యోగ విధానంలో ఆ ధ్యానం 7వ అంగమైనటువంటి ధ్యానంలో ఆ విష్ణువుపై ధ్యానం చేయాలి, నిరంతరం కూడా ధ్యానం ఆ విష్ణు భగవాని రూపంపై ధ్యానం చేయాలి అని చెప్తారు కదా ధ్యానంలో. సో ఆ విధంగా భగవాన్ యొక్క నామ జపం ధ్యానం చేస్తూ ఎవరి రూపాన్ని అంటే ఇక్కడ ఏదైతే మనం చతుర్భుజ నారాయణుని దర్శించి ఆ విధంగా వర్ణించారో అటువంటి ఆ నారాయణుని యొక్క రూపమే, ఆ రూపమే ఇక్కడ యోగ మార్గాన్ని అనుసరించేటువంటి వారు ధ్యానించేటువంటి ఆ భగవానుని యొక్క రూపము అదే అని చెప్తున్నారు. ధ్యానమునందు యోగులకు ఇది పరమానందదాయకంగా నుండును. సో ఆ విధంగా ఆ నారాయణుడు ఏదైతే ఇప్పటి వరకు వర్ణించినటువంటి రూపమో అది ఆ ధ్యానంలో కూడా ఆ విధంగా దర్శించుకున్నటువంటి వారికి ఎంతో ఆనందదాయకంగా ఉంటుంది అని చెప్తున్నారు. ఇది పరమానందదాయకంగా ఉండును అని చెప్తున్నారు. మహాయోగులచే నిరూపితమైనట్లు ఇది సత్యమే గాని ఊహాత్మకం కాదు. అంటే వారు ధ్యానంలో
దర్శించుకున్నటువంటిది ఊహ కాదు. అంటే ఇమాజినేషన్, ఈ విధంగా ఉంటాడు, ఇలా ఉంటుంది, ఇలా ఈ సుందరమోము అనేటువంటి ఈ విధంగా చతుర్భుజుడు, ఇదంతా ఊహాత్మకు కాదు, అది యథార్థము, సత్యము అని చెప్తున్నారు. మహాయోగుల చేత నిరూపితమైనట్లుగా ఆ రూపం ఏదైతే వాళ్ళు దర్శించినటువంటి రూపం ఏదైతే ఉందో అది యథార్థమైనటువంటిదే. ఆ ధ్యానంలో వారు దర్శించుకునేటువంటిది అది యథార్థమైనటువంటి రూపమే, ఆ భగవద్ధామంలో ఉండే రూపమే వారు ధ్యానించేటువంటిది అని చెప్తున్నారు. మరి ఇంకా అటువంటి దర్శనం పొందినటువంటి ఆ భగవానుడు అష్టసిద్ధి పూర్ణుడు. అంటే ఆ సిద్ధులన్నింటినీ కూడా, అష్ట సిద్ధులన్నింటినీ కూడా పూర్ణంగా సాధించుట అన్యులకు సాధ్యం కాదు. అది ఒక భగవంతుడికి మాత్రమే సాధ్యమవుతుంది ఇక్కడ చెప్పినటువంటి విషయాల్లో. అన్యులకు ఇక్కడ దర్శయానం, దర్శించుచున్నటువంటిది అనన్య సిద్ధి అయి అన్యులకు సిద్ధింపనటువంటిది, మరి శాశ్వతంగా ఉపస్థితులై ఉండేటువంటిది, అంటే ఇతరులు ఎవరికి సాధ్యం కానటువంటి ఆ అంశాన్ని ఆ భగవంతుడికి మాత్రమే సాధ్యమయ్యేటువంటి అది అష్టసిద్ధి పూర్ణుడు ఆ భగవంతుడు అని చెప్తున్నారు. సో ఇక్కడ అష్ట సిద్ధులు మనకి చెప్పబడేటువంటివి అనిమ, మహిమ, గిరిమ, లంగిమ, ప్రాప్తి, ప్రాకమ్య, తర్వాత అసిత్వ, అవశిష్ట అనేటువంటిది ఈ 8 రకాలైనటువంటి సిద్ధులు అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ సాధారణంగా సో ఈ అనిమ అంటే ఒక ఎవరైతే వారి యొక్క దేహాన్ని, అంటే వారు ఎంత సూక్ష్మాతి సూక్ష్మంగా అంటే పరమాణువు కంటే కూడా సూక్ష్మాతి సూక్ష్మంగా మరి ఆ భగవానుడు అంత మనకు భగవద్గీతలో సూక్ష్మాతి సూక్ష్మంగా అంతటా కూడా వ్యాపించి ఉన్నాడు అనేటువంటి క్షీరోదక సాయి విష్ణు రూపంలో అనేటువంటిది. ఇక మహిమ అంటే అనంతంగా విస్తరించగలిగేటువంటి, చాలా పెద్ద సైజులో ఇన్ఫినిటీ, అనంతంగా వ్యాప్తి చెందగలిగేటువంటి సిద్ధిని మహిమ అని అంటారు. గరిమ అంటే అతి ఎక్కువ బరువు, బాగా ఎక్కువగా. సో బాలకృష్ణుడు తృణావర్తుడు అనుకుంటాను వచ్చినప్పుడు ఆ మెడ పట్టుకొని అంటే వాయువు రూపంలో వస్తాడు కదా, తుఫానుగా ఉంటాడు. దానికి వ్యతిరేక అస్త్రం ఏంటి అంటే బరువు, హెవీగా ఉండేటువంటిది. సో ఎప్పుడు కూడా యుద్ధంలో వాయు అస్త్రాన్ని ఉపయోగించినప్పుడు దానికి ఎదురుగా పర్వతాస్త్రాలు, అంటే మహాపర్వతంగా ఉండేటువంటి అస్త్రాలను ఉపయోగిస్తారు. సో భగవంతుడు అక్కడ అంటే భగవంతుడు ఆ లీలను కూడా ప్రదర్శించినటువంటి. సో ఇక లఘిమ అంటే చాలా చాలా తేలికగా, చాలా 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 తేలికగా, అంటే అది కూడా బాలకృష్ణుడు, చిన్ని కృష్ణుడు యశోద మొదట్లో బరువుగా పెరిగి ఆ తర్వాత మళ్ళీ తృణవర్తుడు ఎత్తుకోదలుచుకున్నప్పుడు చాలా తేలిగ్గా మారతాడు అని చెప్తారు. ఎంత తేలిగ్గా అంటే ఆ నెమలి పింఛము అంత తేలిగ్గా మారతాడు అని చెప్తారు. సో ఒక పింఛం ఏదైతే నెమలి ఈక ఎలాగ అంత తేలిగ్గా మారతారు. సో అది భగవంతుడు చేయగలిగినటువంటిది. సో అలాగే ఆ ప్రాప్తిక అంటే ఇక ఎటువంటి భేదం లేకుండా అంతటినీ ఆక్యుపై చేయగలిగేటువంటి అంశం అని చెప్తారు ప్రాప్తిక అంటే. సో దాన్ని మనకి 11వ అధ్యాయంలో అర్జునుడు దర్శిస్తూ ఉన్నటువంటి దాన్ని చెప్తాడు. అన్ని విశ్వాలను నీవే ఆక్యుపై చేశావు, వాటి మధ్యలో ఉండేటువంటి ప్రదేశాన్ని కూడా నీవు ఆక్యుపై చేశావు అని చెప్తాడు అర్జునుడు. సో అలాగే ప్రాకమ్య అంటే ఏదైతే అనుకుంటారో దాన్ని ఎవరైతే ఏదైతే అడుగుతారో దాన్ని పొందగలిగే విధంగా చేయగలిగేటువంటి విధానాన్ని ప్రాకమ్య సిద్ధి అని అంటారు. అలాగే అసిత్వం అంటే ఇక ఆధిపత్యం, అంటే తానే భగవాన్, అన్ని లార్డ్షిప్ అన్నట్టు, ఇక అబ్సల్యూట్ లార్డ్షిప్, దేవాదిదేవు, తాను అన్నిటికీ కూడా భోక్త, పరమభోక్తగా ఉండేటువంటి అంశం. ఇక వసిత్వం, అది తెలుసు మనం, అంటే ఇతరులను మన వైపుకు ఆకర్షించుకోగా అందరినీ కూడా వశపరచుకోవడం, వశత్వం అంటే వశపరచుకునేటువంటి, ఇవన్నీ కూడా కలిగి ఉన్నటువంటి వాడు ఆ భగవానుడు.
ఆ భగవానుడు తప్ప ఇంకెవరికి కూడా ఇవన్నీ కూడా అన్యులకు సాధ్యము కానటువంటి ఇవన్నీ కూడా భగవంతుడు కలిగి ఉన్నటువంటి అంశము అని చెప్తూ ఉన్నారు. సో ఆ విధంగా బ్రహ్మ ఆ అక్కడ ఆ యోగ మార్గం, అష్టాంగ యోగ విధానంలో ఆ మునులు దర్శించినటువంటి నారాయణుని రూపాన్ని, ఆయన యొక్క సిద్ధులను దేవతలకు తెలియచేసినటువంటి శ్లోకము ఇది ఇక్కడ మనకి. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం మనం చూసినట్లయితే, శ్రీల ప్రభుపాద్ కి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీల ప్రభుపాద్ కి జై. సో ఈ శ్లోకానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం చూసినట్లయితే చాలా పెద్ద భాష్యాన్ని ఇచ్చారు వారు మనకి. ఇక్కడ దాదాపుగా సుమారు 8 పేజీలు ఉండేటువంటిగా దాదాపుగా ఒక 8 పేజీల యొక్క భాష్యాన్ని శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి ఇచ్చినటువంటిది. సో దాన్ని ఒకసారి చదివి మనము అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, యోగ విధానపు విజయము ఇచ్చట చక్కగా వర్ణించబడినది అని చెప్తున్నారు. అంటే ఆ యోగ విధానంలో, అష్టాంగ యోగ విధానంలో విజయం సాధించడానికి కావలసినటువంటి వర్ణన ఈ శ్లోకంలో చెప్పబడింది అంటూ చెప్తున్నారు. యోగ మార్గమును అనుసరించు వారులకు చతుర్భుజ నారాయణ రూపమే ధ్యాన లక్ష్యమని ప్రత్యేకంగా పేర్కొనబడినది. సో అంత ఇక్కడ మనకి బ్రహ్మ చెప్పినట్లుగా, ఎందుకంటే ఆ చతుర్భుజ నారాయణ రూపమే ఆ ధ్యాన లక్ష్యము. ధ్యానంలో కూర్చున్నటువంటి వారు అంటే వివిధ రకాలుగా సిద్ధపడి ఒక స్థిరమైనటువంటి ఏకాంత ప్రదేశంలో కూర్చుని ప్రాణాయామము అంటే శ్వాస నిగ్రహించుకోగలగడము, శ్వాసను ఆధీనంలో తెచ్చుకొని తర్వాత ప్రత్యాహారం అంటే ఇంద్రియాలను ఆధీనంలోకి తెచ్చుకొని, ధారణ అంటే మనస్సును ఆధీనపరచుకొని, అంటే మనస్సును ఆ భగవంతుని చేసి మనస్సుని స్థిరపరచుకొని ధ్యానం చేస్తారు. ఎవరిని? ఆ చతుర్భుజ నారాయణ్ణి ధ్యానం చేసేటువంటి విధానము ఇక్కడ చెప్తున్నారు. కానీ చతుర్భుజ నారాయణ్ణి రూపంపై తమ ధ్యానమును లక్షింపని నామమాత్ర యోగులు నవీన కాలంన కోకొల్లలుగా గలరు అని చెప్తున్నారు. సో అంటే యథార్థమైనటువంటి ధ్యానము అంటే ఏమిటి? ఇక్కడ మనకి ఎన్నో మార్కెట్లో ధ్యాన యోగా సెంటర్స్ ఎన్నో కనిపిస్తూ ఉంటాయి. అవన్నీ కూడా ఆ నామమాత్ర యోగులు, యోగ విధానము అని చెప్తున్నారు. సో కానీ యోగ విధానంలో అంటే ఏదో శూన్యం పెట్టేసి శూన్యం పైన ధ్యానం చేయడం అనేటువంటిది కాదు అనేటువంటి విషయాన్ని ఇక్కడ తెలియజేస్తున్నటువంటిది. సో అని చెప్తున్నారు. ఆ నారాయణ రూపంపై తమ ధ్యానాన్ని లక్షింపని, అంటే నారాయణ్ణి దర్శించలేనటువంటి ఆ నామమాత్ర యోగులు అనేక మంది ఈ కలియుగంలో, ఈ నవీన కాలంలో ఉన్నారు అని చెప్తున్నారు. వారు ఏదియో నిరాకారమును లేదా శూన్యమును ధ్యానింప యత్నిస్తారు. కానీ ప్రామాణిక విధానమును అనుసరించుచు మహాయోగులచే మాత్రమే అది ఆమోదనీయము కాదు. అంటే ఈ బయట చేసేటువంటి యోగ విధానాలు ఏదైతే నిరాకారం పైన చేసేటువంటిది అది ఆమోదయోగ్యం కాదు అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, ఇంద్రియములను నిగ్రహించి పవిత్రమగు ఏకాంత స్థలమును కూర్చుని ఆ చతుర్భుజ నారాయణుని రూపమును, అంటే ఆ సనకాది మునుల ఎదుట ప్రత్యక్షమైనటువంటి, అదే విధంగా ఇంకా ముఖ్యంగా చెప్తున్నారు, ఈ అధ్యాయమునందు వర్ణించబడినటువంటి ఆ నారాయణుడు మాత్రమే
యోగంలో దర్శనీయమైనటువంటి వాడు అని చెప్తున్నారు. అది అలా దర్శించడమే, అలా ధ్యానించడమే నిజమైన యోగ మార్గము అని చెప్తూ ఉన్నారు. ఆ నారాయణ రూపము శ్రీకృష్ణుని భగవానుని విస్తారము కనుకనే కృష్ణ చైతన్య ఉద్యమము అత్యుత్తమ మగు యోగ విధానమయ్యున్నది. సో ఇప్పుడు ఏదైతే ఈ అష్టాంగ యోగ విధానంలో దర్శించుకోగలుగుతున్నామో, మరి అది ఈ కృష్ణ భగవాను యొక్క ఒక విస్తారం, అంతే కదా. ఆ భగవంతుని యొక్క విస్తారం అంటే మన హృదయస్థ పరమాత్ముడుగా ఉన్నటువంటి ఆ హృదయస్థ పరమాత్ముడిని దర్శించేటువంటి విధానం ఎవరు? మరి ఆయన యొక్క ఒక అంశలో మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువుగా ఈ సృష్టిని జరిపించడానికి ఈ ముగ్గురిని అర్థం చేసుకున్నటువంటి వాడు తిరిగి ఆ భగవంతుణ్ణి అర్థం చేసుకుంటాడు అనేటువంటి చెప్తున్నారు. సో కనుక ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఈ ఇస్కాన్ సంస్థ, ఈ కృష్ణ చైతన్య ఉద్యమము అత్యుత్తమమైనటువంటి యోగ విధానము అని చెప్తున్నారు. ఇస్కాన్లలో ఆయన చెప్పినటువంటి నియమాలను చేసేటువంటి విధానం ఏదైతే ఉందో ఇదే అత్యుత్తమమైనటువంటి యోగ విధానము. భగవంతుడు భగవద్గీతలో కూడా చెప్తారు, అన్ని రకాలైనటువంటి మార్గాల ద్వారా అంతిమంగా భక్తి యోగమే అని చెప్పారు. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియజేస్తున్నారు, ఇస్కాన్ ద్వారా అందించబడుతున్నటువంటి ఈ పద్ధతి ఏదైతే, విధానం ఏదైతే ఉందో ఇదే అత్యుత్తమమైనటువంటి యోగ విధానము అనేటువంటి అంశాన్ని మనకి వారు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆయన చెప్తున్నారు, కృష్ణ భక్తి భావన అనునది సుశిక్షితులగినటువంటి భక్తి యోగులచే నిర్వహింపబడు అత్యున్నత యోగ విధానము. యోగాభ్యాసము ఎంతగా ఆకర్షణీయమైనను అష్టసిద్ధులు మాత్రము సామాన్యునికి అసాధ్యమైనటివి. కానీ సనకాదులు ఎదుట ప్రత్యక్షమైనటువంటి ఆ దేవదేవుడు మాత్రము స్వయంగా ఆ అష్టసిద్ధులన్నింటినీ పూర్ణంగా కలిగి ఉన్నాడని ఇచ్చట వర్ణించబడినది. సో అంటే అనిమ, మహిమ, గరిమ, లంఘిమ, ప్రాప్తి, ప్రాకమ్య, ఇషిత్వ, తర్వాత వశిష్త్వ, సో అనేటువంటి ఈ విధానాలు అష్టాంగ, సో అష్టసిద్ధులు ఏవైతే ఉన్నాయో ఇవి సామాన్యులకు సాధ్యం కాదని ఆ సనకాదుల మునుల ఎదుట ఉన్నటువంటి ప్రత్యక్షమైనటువంటి అక్కడికి ఆ 7వ ద్వారం దగ్గరికి తన పరివారంతోనూ లక్ష్మీమాతతోనూ వచ్చినటువంటి ఆ దేవదేవుడుకు మాత్రమే ఇవన్నీ సంపూర్ణంగా కలిగి ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సరే, ఇలా ప్రభుపాదులు వర్ణించబడింది అని చెప్తున్నారు మనకి. అత్యున్నతమగు యోగ మార్గం అనగా 24 గంటలు శ్రీకృష్ణుని పైననే మనసును నిలుపుట, అది ఏ కృష్ణ భక్తి రసాభావం అని పిలువబడును అని చెప్తూ ఉన్నారు. సో అత్యున్నతమైనటువంటి యోగ మార్గం, సో ఇస్కాన్లో మనకి ఏదైతే తెలియచేస్తూ ఉన్నారో ఆ నిరంతరము ఏంటి, మనకి అన్ని శాస్త్రాలలోనూ కూడా అంతా పూర్వ ఆచార్యులు చెప్తున్నటువంటిది నిరంతరము కృష్ణుణ్ణి ధ్యానించాలి, కృష్ణుణ్ణి మర్చిపోవద్దు, కృష్ణుని గుర్తుపెట్టుకోవాలి, మర్చిపోవద్దు. 2 రకాలుగా రెండు ఒకటే అయినప్పటికీ కూడా చెప్తూ ఉన్నారు స్వరూప గోస్వాముల వారు మనకి తెలియచేసిన. సో కాబట్టి ఈ అత్యున్నతమైనటువంటి యోగ మార్గము అంటే ఏంటంటే 24 గంటలు 24/7 ఆ భగవంతుని పైననే మనస్సును నిలపడము, అది ఏ కృష్ణ భక్తి రసాభావము అని పిలువబడుతుంది అని చెప్తున్నారు. శ్రీమద్ భాగవతము మరియు భగవద్గీత యందు వర్ణితమైనటువంటిది లేదా పతాంజలి యోగ విధానముచే ఆమోదింపబడినది యగు యోగ విధి నేటి కాలమున అభ్యసింపబడు హఠ యోగమునకు అది ఆ రీతిగా పాశ్చాత్య దేశమునందు అవగతం చేసుకోబడింది అని చెప్తున్నారు. పూర్తిగా భిన్నమైనది అంటే నేటి కాలంలో చేస్తూ ఉన్నటువంటి ఈ యోగ విధానానికి ఆ శ్రీమద్ భాగవతంలోనూ భగవద్గీతలోనూ చెప్పబడినటువంటి దానికి ఇది భిన్నమైనటువంటిది అనేటువంటిది ఇప్పుడు ఆచరిస్తూ ఉన్నట్టు. నిజమగు యోగాభ్యాసము ఇంద్రియములను నియంత్రించుటకై ఉద్దేశించబడినది. సో అందుకే కదా చెప్తారు, ఒక ప్రశాంతమైనటువంటి ముందుగా ఆ యమ అంటారు, అంటే ఏమి మనం పాటించాలి, నియమ అంటే ఏం చేయకూడదు, ఆసనం ఎలాంటి ఆసనం అంటే పరిస్థితిలో కూర్చోవాలి ప్రశాంతంగా ఉండడానికి,
ఒక సమతలమైనటువంటి ప్రదేశము, మరీ ఎత్తైనటువంటిది కాకుండా, మరీ లోతైనది కాకుండా. లోతైన ప్రదేశంలో కూర్చుంటే వర్షాలు వచ్చినప్పుడు తడిచిపోయేటువంటి అవకాశం. ఎత్తైన గాలులకు సో సమతలంలో ఉండాలి అని చెప్పి ఒక మంచి ప్రదేశాన్ని. అక్కడ కుసగడ్డి, జింక చర్మం అవన్నీ చెప్తారు. సరే ఇవి ఇప్పుడు సాధ్యం కానటువంటిది అనుకోండి. సో అందులో ఆ విధంగా చేసినప్పుడు ప్రాణాయామం ద్వారా ముందు శ్వాసను, ఆ తర్వాత ఇంద్రియాలను నిగ్రహించుకోవడము. సో ఆ విధమగు నియంత్రణలో సుస్థిరమైన పిమ్మట మనసుని నారాయణుడి పైన కేంద్రీకరించాలి అని చెప్తారు కదా. సో శ్రీకృష్ణుడే దేవదేవుడగు భగవానుడు చతుర్భుజములందు చంక చక్ర గదా పద్మములతో దాల్చినటువంటి ఇతర విష్ణు రూపములు శ్రీకృష్ణుని యొక్క ప్రధానమైనటువంటి విస్తారములు అని చెప్తున్నారు. ఇప్పుడు ఏదైతే దర్శించుకున్నారో ఆ మునులు, ఆ దర్శించుకున్నటువంటి ఆ విష్ణు రూపము ఏదైతే చతుర్భుజాలతో ఉన్నటువంటి చంకము, చక్రము, గద మరియు పద్మాలను దాల్చినటువంటి అవన్నీ కూడా ఇతర విష్ణు రూపములు ఆ భగవంతుని యొక్క ప్రధానమైనటువంటి విస్తారములు అని చెప్తున్నారు. మానవుడు భగవద్ రూపంపైనే ధ్యానము కొనసాగించవలనని భగవద్గీత యందు ఉపదేశించబడినది అని చెప్తున్నారు. ఇక మనసును కేంద్రీకరించుటను అభ్యాసించుటకు అతడు నిటారుగా కూర్చుని పవిత్రమగు వాతావరణము కలిగిన ఏకాంత స్థానమున తదభ్యాసము కొనసాగించవలెను. మనకి భగవద్గీత 6వ అధ్యాయంలో చెప్పబడినటువంటి అంశాలు. అట్టి యోగి బ్రహ్మచర్య నియమ నిబంధనలను నిష్ఠగా పాటించవలను. అనియమితమగు మైథున సుఖమును, వాచావేగమును కలిగి ఉండి విలాసవంతమైనటువంటి జన సమృద్ధమగు పట్టణములో జీవించుచు ఎవరు కూడా యోగమును అభ్యసింపజాలరు అని చెప్తున్నారు. అంటే ఈ సామాన్యమైనటువంటి, అంటే సాధారణంగా మనకు చెప్తూ ఉంటారు వనాల్లో నివసించేటువంటి సత్వగుణంలో ఉండేటువంటి విధానం, సాధారణమైనటువంటి జన సమృద్ధి పట్టణాల్లో ఉండేటువంటిది రజోగుణము అని చెప్తుంటారు. అలాగే బార్లు, పబ్బులు, వేశ్య గృహాలు ఇవన్నీ కూడా తమోగుణ సంబంధమైనటువంటి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు మనకి. అలాగే మనకి రూపగోస్వాముల వారు ఉపదేశామృతంలో మొదట్లోనే చెప్తారు సాధనా భక్తికి కావలసినటువంటి లక్షణాలు. సో ఎవరైతే మాటల యొక్క వేగాన్ని, మనసు యొక్క వేగాన్ని, ఉదరస్థ వేగాన్ని, తర్వాత జననాంగాల యొక్క వేగాన్ని, వీటన్నిటిని కూడా నియంత్రించుకోగలుగుతారో అతడు ప్రపంచమంతటా కూడా తన మాటలను వినిపించగలుగుతాడు. అంటే తను శిష్యులను ఏర్పాటు చేయగలుగుతారు అని చెప్తాడు. సో కదా. సో ఆ విధంగా ఈ సాధారణ విధానంలో ఇది సాధ్యం కాదు అని చెప్తూ ఉన్నారు. యోగాభ్యాసమునకు ఇంద్రియ నిగ్రహం అవసరము. ఇక ఇంద్రియ నిగ్రహమునందు ఆరంభమును నాలుక నిగ్రహించుకోవడం అంటే జిహ్వను నియంత్రించగలడు. ఈ జిహ్వ ద్వారా ఒకటి మాటల యొక్క వేగము, రుచుల యొక్క వేగాన్ని రెండు కూడా నియమించగలదు. అలాగే ఆ విధంగా చేసుకున్నట్లయితే ఇతర ఇంద్రియాలను సహితము నియమింపగలుగుతాడు అని చెప్తున్నారు. అంటే జిహ్వను, నాలుకను, అంటే మాటలు, రుచుల యొక్క ఈ వేగాన్ని, అంటే ఉదరస్థ వేగం కూడా దీనిపైన ఆధారపడింది. సో దీన్ని మొదట నియంత్రించుకోగలిగినప్పుడు ఇక మిగిలిన వాటిని కూడా నియంత్రించుకోగలరని చెప్తున్నారు శ్రీల ప్రభుపాదులు. అన్ని విధములకు విశుద్ధ పదార్థములను తినుచు త్రాగుచు యోగాభ్యాసమునందు పురోగమించుట ఎవరికి సాధ్యము కాదు అని చెప్తున్నారు. సో అందుకే మనకి భగవంతుడు భగవద్గీతలో చెప్తారు, అతిగా తినడం కానీ, అతి తక్కువగా తినడం కానీ, అతిగా నిద్రపోవడం కానీ, అతి తక్కువగా నిద్రపోవడం కానీ చేసేటువంటి వారు ఈ యోగలో పరిపూర్ణతను సాధించలేరు అని చెప్తారు. సో కాబట్టి ఇక్కడ మనకి చెప్తూ ఉన్నారు కొన్ని పదార్థాలు ఈ నాలుక ద్వారా తినేటువంటివి నిషిద్ధమైనవి అని చెప్తారు. అటువంటి వాటిని తినుచు తాగుచు ఆ యోగం నందు అభ్యాసించడం, అంటే పురోగమించడం అనేది ఎవరికి కూడా సాధ్యం కాదు అని చెప్తున్నారు. కానీ అప్రమాణికులగినటువంటి ఆ నామమాత్ర యోగులు పలువురు ఆ పాశ్చాత్య దేశములకేగి యోగాభ్యాసము పట్ల అచ్చట జనులకు గల అభిరుచిని స్వలాభమునకు వినియోగించుట అన్నది పరమ శోచనీయము అని చెప్తున్నారు. మద్యపానము కావించుచునే అదే సమయమున యోగాభ్యాసమును సైతము కొనసాగించవచ్చునని బాహాటంగా పలుకుటను అట్టి అప్రమాణికమైనటువంటి యోగులు తెగింతురు అని చెప్తున్నారు.
సో ఎవరైతే ఇక్కడ ఈ నియమ నిబంధనలను అంటే శాస్త్రాలలో సూచించినటువంటి వాటిని పాటించకుండా చేసేటువంటిది ఏదైనా వ్యర్థము అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. అలా చెప్పేటువంటి వాళ్ళు అప్రమాణికులు అని చెప్తూ ఉన్నారు ఇక్కడ మనకి. అలాగే ఇంకా చెప్తున్నారు 5,000 ఏండ్ల క్రిందట శ్రీకృష్ణ భగవానుడు అర్జునులకు యోగాభ్యాసమును ఉపదేశించను. సో భగవద్గీతలో ప్రతి అధ్యాయం కూడా ఒక యోగంగా చెప్తూ ఉన్నారు కదా. అర్జున విషాద యోగము, రెండవది సాంఖ్యయోగము, మూడవది కర్మయోగము, ఆ విధంగా ప్రతిదీ కూడా అంటే యోగము అంటే భగవంతుణ్ణి చేరుకోవడానికి ఉండేటువంటి మార్గాలను బోధించినటువంటిది. సో కానీ ఆ విధానమునందలి కఠినమగు నియమ నిబంధనలను అనుసరించుటలో తన అసక్తతను అర్జునుడు నిర్మోహమాటంగా దేవదేవునికి చేసెను. ఆయన చెప్తారు 6వ అధ్యాయంలో ఆ అష్టాంగ యోగ విధానాన్ని చెప్పుకుంటూ పోయిన తర్వాత అంతా విన్న తర్వాత అర్జునుడి యొక్క స్పందనలో చెప్తాడు, ఓ కృష్ణ, నువ్వు చెప్పినంత చాలా బాగుంది, కానీ ఈ మనసు చంచలమైనదయ్యా, వాయువును నియంత్రించడమైనా కష్టమేమో కానీ, అంటే అతివేగంగా వీచేటువంటి వాయువునైనా ఆపవచ్చేమో కానీ ఈ మనసులో కలిగేటువంటి మనసు యొక్క వేగాన్ని ఎలానయ్యా ఆపు చేయడము? నువ్వు చెప్పినటువంటి ఈ అష్టాంగ యోగ విధానము ఆచరణ అసాధ్యం అనిపిస్తుంది నాకు అని చెప్తాడు. సో కాబట్టి కానీ భగవంతుడు అంటాడు, ఓకే కృష్ణ, నువ్వు అన్నట్లు కరెక్టే, ఇది కష్టమే కానీ అని చెప్తాడు. సో అది జగద్గురు, ఒక ప్రామాణికమైనటువంటి గురువు లక్షణం. ఓకే, నువ్వు అన్నట్లు కష్టమేనయ్యా అది, కానీ అభ్యాసం చేస్తే అది సాధ్యమవుతుంది. సో అందుకే మనకు శ్రీల ప్రభుపాదుల వారు పొద్దున్న లేవడం చెప్తుంటారు. 4:30కి మంగళహారతికి అటెండ్ అవ్వడం, తర్వాత 16 మాలలో జపం చేయడం. సో ఆ విధంగా అభ్యాసం చేస్తూ ఉన్నట్లయితే క్రమంగా వృద్ధి పొందొచ్చు. సో అందుకే చెప్తున్నారు, దేవదేవుడికి ఆయన నిర్మోహమాటంగా చెప్పినటువంటి ప్రతి కర్మరంగమునందు మనుజుడు ఆచరణ సాధ్యమైన దానినే అనుసరించవలెను. యోగము పేరిట వ్యర్థమగు కసరత్తులు చేయుట విలువైన కాలమును ఎవరు వృధా చెయ్యరాదు అనేటువంటిది శ్రీల ప్రభుపాదులు చెప్తున్నారు. ఎందుకంటే ఈ కాలంలో అవి ఎలాగూ సాధ్యం కావు. సో కాబట్టి ఆ భగవంతుని యొక్క ధ్యానం, భగవంతుని నామ జపం, కీర్తన కదా, స్మరణం, కీర్తనం, ఇదే కదా భక్తి. స్మరణ కీర్తనాది విధానాల పద్ధతులే భక్తి అని చెప్తుంటారు. సో అవి చెయ్యాలి అని చెప్తున్నారు. సో అలా టైం వృధా చేయరాదని చెప్పు. ఆ హృదయమందు చతుర్భుజ పరమాత్ముని అన్వేషించి ధ్యానమున అతనిని నిరంతరము దర్శింపగలుగుటయే నిజమైనటువంటి యోగము అని చెప్తూ ఉన్నారు. అట్టి నిరవధిక ధ్యానమే సమాధి అని పిలువబడుతుంది. ఎవరైతే ఆ వివిధ పద్ధతులలో అంటే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ ప్రత్యాహారం, సో అవన్నీ చేసిన తర్వాత ధ్యానం, ఆ ధ్యానంలో ఆ భగవంతుణ్ణి చతుర్భుజ పరమాత్ముని దర్శించగలగాలి. అష్టాంగ యోగ మామూలుగా మనకి కర్మయోగము ద్వారా ఆత్మతత్వాన్ని తెలుస్తుంది, జ్ఞానయోగము ద్వారా బ్రహ్మప్రాప్తి కలుగుతుంది, అష్టాంగ యోగ విధానం ద్వారా పరమాత్మ దర్శనం అవుతుంది. సో ఆ చతుర్భుజ పరమాత్ముని అన్వేషించి ధ్యానం నందు ఆయన్ని నిరంతరము దర్శించగలగడం, ఇప్పుడు ఏదైతే సనకాది మునులు దర్శించుకున్నారో ఆ విధమైనటువంటి ఆ చతుర్భుజ నారాయణ్ని దర్శించగలగడమే నిజమైనటువంటి యోగము అని చెప్తూ ఉన్నారు. మరి అట్టి నిర్వధిక ధ్యానమే సమాధి అని పిలువబడును. అట్టి ధ్యాన లక్ష్యము చతుర్భుజ నారాయణుడే అని చెప్తున్నారు. శ్రీమద్ భాగవతంలోని ఈ అధ్యాయంలో ముఖ్యంగా ఈ అధ్యాయం చెప్తున్నారు. అందుకే ఆ భగవంతుని యొక్క వర్ణనలో, భగవద్ధామ వర్ణనలో భగవంతుని యొక్క వర్ణన కూడా ఉంది. ఎందుకంటే ఆ భగవద్ధామము భగవంతుడు అభిన్నం కాదు. సో కాబట్టి ఆ వర్ణింపబడిన దేహ అలంకరణలు కలిగిన నారాయణుడే ధ్యాన లక్ష్యమై ఉన్నాడు అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. అయినప్పటికీ ఎవరేని శూన్యమునో లేదా నిరాకారమునో ధ్యానింపగోరించో యోగ అభ్యాసము విజయమును సాధించుటకు అనంతకాలము పట్టగలదు. అంటే అది సాధ్యం కాదనే చెప్తున్నారు. అనంతకాలం అంటే సాధ్యం కాదనే చెప్తున్నారు. మనసును మనము శూన్యము మందో లేదా నిరాకారమునందో కేంద్రీకరింపజాలము. ఎల్లరి హృదయమునందు
ఆ విరజిల్లుచున్న చతుర్భుజ నారాయణి రూపంపైనే మనసును సంలగ్నము చేయుటయే నిజమైనటువంటి యోగము అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది, పరమాత్ముడు హృదయమందు ఆసీనుడై ఉన్నాడని ధ్యానము ద్వారా మనసు మానవుడు అవగతం చేసుకోగలడు. అంటే ఆ హృదయస్థ పరమాత్మను దర్శించగలుగుతారు అనేటువంటి చెప్తున్నారు ధ్యానం ద్వారా. ఒకవేళ అతడు ఆ విషయము నెరగకున్నను పరమాత్ముడు ఎల్లరి హృదయములందు వసించియే ఉండును. అంటే అది తెలుసుకోలేకపోయినా భగవంతుడు ఎలాగో అందరి హృదయాలలో ఉంటారు అని చెప్తున్నారు. పరమాత్ముడు మానవుడు హృదయమునందే గాక సునక మార్జాలముల హృదయములందు కూడా వసించును. ఆయన చెప్తారు ఇక్కడ మనకు చెప్పినట్టు ఈశ్వర సర్వభూతానాం హృద్దేశ అని చెప్పబడింది. సో కాబట్టి ఆ భగవంతుడు శ్రీకృష్ణ భగవాన్ యొక్క వచనం ద్వారానే ఈ సత్యము భగవద్గీత యందు చెప్పబడినటువంటి అంశం. ఆ ఈశ్వరుడు సర్వభూతాల్లోనూ ఆ యొక్క హృదయంలో నిర్దిష్టమై ఉన్నాడు అనేటువంటి విషయం చెప్తారు. ప్రపంచపు పరమ నియామకుడగు ఈశ్వరుడు ఎల్లరి హృదయములందు ఆసీనుడై ఉన్నారు. ఎల్లరి హృదయమునందే గాక అతడు పరమాణువునందు విలసితుడై ఉన్నాడు. అంటే సూక్ష్మాతి సూక్ష్మంగా కూడా అతడు ప్రతి పదార్థం ఈ విశ్వమంతా ఆ క్షీరోదక సాయి విష్ణువుగా వ్యాపించి ఉన్నాడు అనేటువంటి చెప్తూ ఉన్నారు. అనగా పరమాత్ముని సన్నిధి లేనటువంటి స్థానమే లేదు. సో ఈశోపనిషత్తులో కూడా చెప్పబడినటువంటి వాక్యం చెప్తున్నారు శ్రీల ప్రభుపాదులు. ఈశ్వరుడు సర్వత్రా నెలకొని ఉంటాడు, సమస్తమునకు అతడే యజమాని, ఏ రూపలక్షణము ద్వారా పరతత్వము ఎల్లడల వసించియుండునో అది ఏ పరమాత్ముడు అని చెప్తూ ఉన్నారు. ఆ పరమాత్ముడు అని పిలువబడును అని చెప్తున్నారు. ఆత్మ అనగా వ్యక్తిగత ఆత్మను సూచించగా పరమాత్మ అనున్నది వ్యక్తిగత విభుహ ఆత్మను సూచించును అని చెప్తున్నారు. ఇద్దరు కూడా వ్యక్తిగతులే అయినప్పటికీ ఈ రెండింటి నడుమ భేదం ఏమిటంటే ఆ ఆత్మ అనేటువంటిది ఒక దేహానికే పరిమితమై ఉండగా పరమాత్ముడు సర్వత్రా నెలకొని ఉంటారు, అన్నింటిలోనూ ఉన్నాడు అనేటువంటి సందర్భం చెప్తున్నారు. అయితే దీనికి ఇక్కడ శ్రీల ప్రభుపాదులు ఒక ఉపమానం చెప్తూ ఉన్నారు. సూర్యుడు ఉన్నాం అనుకోండి, మన దేశంలోనో లేదా ఒక ప్రాంతంలో కోటాను కోట్ల మంది ఉన్నట్లయితే ఆ సూర్యుడు ఒక్కడే, అంటే పరమాత్ముడు ఒకటే అనుకున్నప్పటికీ, సో మనం ఉన్నాం అనుకోండి, మిట్ట మధ్యాహ్నం వచ్చింది అనుకోండి, మనం అంతా బయటకు వచ్చి ఉంటే ఏమవుతుంది, అందరి నెత్తిన ఉంటాడు, అంటే మధ్యలో ఉన్నటువంటిదిగా ఉంటుంది. సో కాబట్టి ఆ పరమాత్ముడు అందరిలోనూ వ్యాపించి ఉన్నాడు అనేటువంటి దానికి ఇక్కడ ఆ సూర్యుని ఉపమానంగా తీసుకొని ఆయన మనకి చేసినటువంటి ఆయన, అంటే కోట్లాది కోట్లుగా వ్యక్తులలో కూడా ఆయన వారి యొక్క పైన ఉన్నట్లుగానే ఆ భగవంతుడు అన్ని జీవులలో హృదయస్థంలో ఉన్నారు అని చెప్తారు. ఎల్లరి హృదయమునందు ఆసీనుడై ఉన్నందున పరమాత్ముడు వారి భూత భవిష్యత్ వర్తమానాలకు సాక్షిగా వర్తించును. సో ఈ విషయాన్ని ఆయన భగవద్గీతలో కూడా మనకి చెప్తారు. ఓ అర్జున, భవిష్యత్తులో వచ్చేవారు కానీ ఇప్పుడున్నటువంటి వారి గురించి, ఇంతకు ముందు వచ్చిపోయినటువంటి వారి గురించి నాకు అన్నీ తెలుసు, కానీ నేనెవరికీ తెలియను అని చెప్తారు. ఎందుకంటే అనాదిగా ఉన్నటువంటి వాడు ఆ భగవంతుడు. సో ఆయన సాక్షిభూతంగా ఉంటారు కదా. సో పరమాత్ముడు స్నేహితుడుగాను సాక్షిగాను వ్యక్తిగత ఆత్మతో కలిసి ఆసీనుడై ఉన్నట్లుగా ఉపనిషత్తుల యందు వర్ణించబడినది అని చెప్తారు. ఒక వృక్షం యొక్క చెట్టు పైన రెండు పక్షులు ఉన్నప్పుడు అందులో ఒకటేమో తన భోగాలను అనుభవిస్తూ ఉంటుంది, అంటే ఆత్మ. దానికి సాక్షిభూతంగా మరొక పక్షి అది ఆ భగవంతుడు అని ఇట్లా మనం ఉపమానాలు చెప్తూ ఉంటారు శ్రీల ప్రభుపాదులు అన్న. సో మిత్రుని రూపమున ఆ పరమాత్ముడు తన మిత్రుని, అంటే ఆ వ్యక్తిగత ఆత్మ భగవద్ధామమునకు గొనిపోవ సర్వదా ఆతృతను కలిగి ఉండును అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క ధామానికి తీసుకువెళ్ళడానికి మనకి ఆయన ఎంతో ఆతృతతో ఎదురు చూస్తూ ఉంటాడు. ఎందుకంటే సుహృదమైనటువంటి స్నేహితుడు ఆయన. సో కాబట్టి ఈ ఆత్మ తన స్నేహితుడిని అక్కడికి తీసుకువెళ్ళడానికి, ఆయనకు మించిన గొప్ప స్నేహితుడు ఎవరు లేరు అని కూడా భగవద్గీతలో చెప్పబడింది. సో సాక్షిగా అతడు సర్వ వరదాయకుడై ఉన్నాడు, ప్రతి ఒక్కరికి అతడు కర్మఫలమును వసుగును. ఈ భౌతిక జగమందు జీవాత్మ దేనిని భోగింపగోరునో దానిని సాధించుటకు సమస్త సౌకర్యాలను అతడు వసుగును. ఆయన ఇంకా చెప్తారు భగవద్గీతలో, ఎవరెవరు ఏ ఏ విధాలుగా నన్ను కోరుకుంటే ఆ విధంగా వారిని నేను అనుగ్రహిస్తూ ఉన్నాను అని చెప్తున్నారు.
భౌతిక జగంపై ఆధిపత్యము చెలాయించవలెననడి జీవుని స్వభావమునకు కలిగడి ప్రతిఫలమే కష్ట పరంపర అని చెప్తున్నారు. సో ఈ విధంగా ఈ రజోగుణం ద్వారా మనం భోగించాలి అనేటువంటి భావనల ద్వారా మనలో కలిగేటువంటి అదే ఈ సుఖ దుఃఖాలు అనేటువంటి అంశాలు చెప్తున్నారు. కనుకనే నిత్యానందమునందు మరియు జ్ఞానపూర్ణము అగు నిత్య జీవమున కొరకై సమస్త ఇతర కలాపాలను త్యజించి తననే శరణ పొందమని భగవానుడు తన మిత్రుడు అగు జీవాత్మకు ఉపదేశించును. భగవద్గీత యందు ఆయన చెప్తూ ఉన్నటువంటి అంశాలు. ఇంకా చెప్తున్నారు, కృష్ణ భక్తి భావన యందు సదా లగ్నమై ఉండేవాడు అత్యుత్తమ యోగి అని భగవద్గీత యందు తెలుపబడినది. సో మనకి భగవద్గీత ఎన్నో అంశాలను తెలియచేస్తూ ఉన్నటువంటి దాన్ని మనం తెలుసుకోలేకుండా పోతున్నాం ఎన్నిసార్లు చదువుతున్నాం. సో అదే కృష్ణ భక్తి భావన అని చెప్తూ ఉన్నారు. వ్యక్తిగత ఆత్మ తన చైతన్యము ద్వారా దేహమంతయు నిలిచి ఉన్నట్లుగా పరమాత్ముడును పరమ చైతన్యము ద్వారా సృష్టి అంతటా నిలిచి ఉన్నాడు. సో మనకు చెప్తారు, అంటే ఒక రూమ్ లో సింపుల్ ఉపమానం తీసుకుంటే, రూమ్ లో ఒక్క దగ్గర బల్బ్ ఉంటుంది, దాని యొక్క వెలుతురు రూమ్ అంతా కూడా ఉంటుంది. అలాగే ఈ దేహంలో ఆ ఆత్మ అనేటువంటిది హృదయంలో ఉన్నప్పటికీ కూడా దాని యొక్క చైతన్యము దేహం అంతా ఎలాగైతే ఉంటుందో అంతే కదా. ఆత్మ ఉన్నప్పుడు ఈ చేతులు కదిలించగలుగుతాం, ఈ కళ్ళ ద్వారా చూడగలుగుతాం, ఈ చెవుల ద్వారా వినగలుగుతాం. సాధారణంగా మనం చూస్తూ ఉంటాం, పలాని నారాయణ మోహన్ రావు పోయింది అంటే ఏముంది, పోయిండు. మరి ఈ ఇంతకు ముందు మోహన్ రావుగా పిలువబడుతూ ఉండేటువంటి ఈ దేహం ఏదైతే ఉందో, ఆత్మ అనేటువంటి భావన లేకుండా ఈ దేహము అక్కడే ఉంటుంది, ఏది కనిపించదు. ఎందుకంటే అందులో ఆత్మ లేదు. సో ఆత్మ ఈ దేహం అంతటా కూడా చైతన్యం చేస్తూ ఉంటుంది. అలాగే పరమాత్ముడు అంటే ఆత్మ సాధారణ చైతన్యం, ఆ పరమాత్ముడు పరమ చైతన్యం. అంటే ఈ సృష్టి అంతటి కూడా తన యొక్క శక్తి ద్వారా ఉండేటువంటి జరుగుతుంది అని చెప్తారు. సో అలాగే ఒక జీవుడు తన దేహానికి చెందేటువంటి మార్పులు మనకి శ్రీల ప్రభుపాదుల వారు గురువులు చెప్తూ ఉంటారు. అంటే మనం ఉన్నాం అనుకోండి, మన పరిధికి సంబంధించినటువంటి విషయాల్లో మన క్షేత్రము అని అనుకున్నాం, మన వ్యవసాయ స్థలమో లేకపోతే మనకు సంబంధించినటువంటి ఆస్తులో, అది మన గురించి మనకు మాత్రమే తెలుస్తూ ఉంటుంది. వ్యవసాయానికి సంబంధించిన క్షేత్రాలు ఉంటే, అదే రాజు ఉంటే రాజుకు అన్నీ కూడా తెలుస్తుంది. సో ఆ పరమాత్ముడు కూడా ఇక్కడ అన్నీ తెలిసి ఉన్నటువంటి విషయాన్ని కూడా చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే కృష్ణ భక్తి భావన యందు ఉన్నవాడు కృష్ణుని ఆదేశానుసారము పనిచేస్తాడు. కృష్ణ భక్తి భావన ఆరంభమున అట్టి ఆదేశము గురువు మాధ్యమును లభించును. సో అందుకే ఇస్లాంలో మనకి గురువు యొక్క ప్రాముఖ్యతను తెలియచేస్తూ ఉన్నారు. సో భక్తిలో కొత్తగా వచ్చినటువంటి పరిస్థితులలో ఏం చేయాలి, ఎలా, అందుకే మనకు సాధనా భక్తి అని చెప్తాం మొదట్లో. అంటే శాస్త్రాలలో సూచించబడింది, గురువులు చెప్పినటువంటి వాటిని మనము ఆయన యొక్క మార్గదర్శనంలో శిక్షణ ద్వారా చేస్తూ పోయేటువంటి విధానం సాధనా భక్తి. ఆ తర్వాత సాంగత్వము, అనార్థ నివృత్తి, ఆ విధంగా క్రమక్రమంగా మనకి భక్తి రసామృతంలో చెప్పబడినట్లుగా ఆ భగవంతుని వైపుకు మనము పోయేటువంటి విధానం తెలుసుకోగలుగుతాం. సో ఇంకా చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు, హరే కృష్ణ, పూర్ణుడైనటువంటి యోగి కొరకు అష్టవిధ సిద్ధులు కలవు అని చెప్తున్నారు. అంటే ఆ పరిపూర్ణమైనటువంటి వారి కోసం, సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ అష్టవిధ సిద్ధులు ఉన్నాయని చెప్తారు. అనిమ, మహిమ, గరిమ, లంఘిమ, ప్రాప్తి, ప్రాకమ్య, ఇషిత్వ, వసిత్వ అనేటువంటి అష్ట రకాలైనటువంటి. సో వీటి ద్వారా ఇంతకుముందు చెప్పుకున్నాం, వాయువు కన్నా తేలికగా నగటం, పరమాణువు కన్నా సూక్ష్మముగా అగుట, పర్వతము కన్నా పెద్దది అగుట, కోరిందెల్లా సాధించటము, ప్రభువు వలె నియంత్రించటము అని చెప్తాం. సో అలాగే ఆదివి అంటే మొదలైనవి అష్టసిద్ధులు అని చెప్తున్నారు. కానీ భగవాను నుండియే ఆ ఆదేశము నొందుట ఎనడి పూర్ణత్వ స్థితికి మనుజుడు ఎదిగినప్పుడు అది పైన తెలిపినటువంటి ఏ సిద్ధో పోల్చినను ఘనమైనదే అని చెప్తూ ఉన్నారు. యోగ విధానం నందు ప్రాణాయామము అంటే సాధారణంగా ప్రారంభంలో చేయవలసినది, కేవలము ఆరంభము మాత్రమే అని చెప్తున్నారు. ఇక పరమాత్ముని ధ్యానము మరి ఒక ముందడుగు వంటిది అని చెప్తున్నారు. కానీ పరమాత్మతో ప్రత్యక్ష సంపర్కము పొంది
ఆ అతని నుండి ఆదేశము నొందుట ఎన్నది అత్యున్నతమైనటువంటి పూర్ణత్వ స్థితి అని చెప్తున్నారు. ధ్యాన అభ్యాసమునందలి ఆ ప్రాణాయామ ప్రక్రియలు 5000 ఏండ్ల కిందట పరమ కష్టంగా నుండేవి. లేనిచో యోగ విధానము స్వీకరింపమన్న శ్రీకృష్ణుని ప్రస్తావనను అర్జునుడు నిరాకరించేవాడు కాదు అని చెప్తున్నారు. సో ఆ ద్వాపర యుగ అంతం ఆ సమయంలోనే 5000 సంవత్సరాలకు పూర్వమే అది కష్టంగా ఉన్నది అని చెప్తున్నారు. మరి ఈ కలియుగము పతితమైనటువంటి యుగము. దీని యందు జనసామాన్యము అల్పాయుష్కులై ఉన్నారు. ఆత్మానుభవము లేదా ఆధ్యాత్మిక జీవనము నెరుగుటలో అలసత్వంలో ఉన్నారు అని చెప్తున్నారు. వారందరూ దాదాపుగా మందభాగ్యులై ఉన్నారు. కనుక ఎవరైనా ఆత్మానుభవనందు కొద్దిగా అభిరుచిని కలిగి ఉన్నచో పలు విధములైనటువంటి మోసములచే వశింపబడుదురు. కనుక శ్రీ చైతన్య మహాప్రభువు అభ్యసించినట్లుగా భగవద్గీత నియమములను అనుసరించుటయే యోగమునందలి పూర్ణత్వ స్థితిని అనుభూతమనర్చుకున్నటకు ఏకైక మార్గము మరియు సరళమైనటువంటి మార్గము అత్యున్నతమైనటువంటి యోగ విధానము అని చెప్తున్నారు. సో ఎందుకంటే ఏ విధానం ద్వారానైనా భగవంతుడు భగవద్గీత అంతటా కూడా చెప్తున్నటువంటి భక్తి తత్వం నా భక్తుల కంటే అనేటువంటి చెప్తూ ఆయన చెప్పినటువంటి విధానం. సో ఇంకా మనకి వారు చెప్తూ ఉన్నటువంటిది వేదాంతము శ్రీమద్ భగవద్గీత శ్రీమద్ భాగవతము పలు ముఖ్య పురాణములందు ఉపదేశించబడినట్లుగా శ్రీకృష్ణ భగవానుని యొక్క పవిత్ర నామమును కీర్తించుచు చైతన్య మహాప్రభువు ఈ కృష్ణ భక్తి భావన యోగ విధానము ఆచరణీయమగు పద్ధతిలో ప్రదర్శించియుండిరి. కాబట్టి ఈ కలియుగంలో మనకి ఈ యుగధర్మంగా ఉన్నటువంటి ఆ నామ సంకీర్తనం హరే కృష్ణ మూమెంట్, సంకీర్తన మూమెంటే ఈ పతిత జీవులందరినీ కూడా ఉద్ధరించడానికి ఉన్నటువంటి విధానము అని చెప్తున్నారు. సో హరే కృష్ణ. సో ఇంకా మనకి అధిక సంఖ్యలో ఉండేటువంటి భారతీయులు ఈ యోగ విధానమునే అనుసరింతురు అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. అమెరికా సంయుక్త రాష్ట్రాల యందు ఇది నెమ్మదిగా విస్తరించుచున్నది. ఈ కాలమునకు ఇది పరమ ఆకర్షణీయమై ఉన్నది. అంటే ఏదైతే కృష్ణ చైతన్య ఉద్యమము ఉన్నదో ఇది ఈ కాలానికి అత్యున్నతమైనటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఆయన. సో ఈ విధానం ఏదైతే ఉందో అంటే ఈ యోగాభ్యాసము ఎవరైనా జయము వాంఛించినచో అంటే ఈ సరళమైనటువంటి విధానంలో ఆ భగవంతుని దర్శనార్థమై ఆ భగవంతుని యొక్క ధామాన్ని చేరుకున్నట్లు అని వాంఛించినట్లయితే అతడు హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేటువంటి మహామంత్ర జప కీర్తనలను ఆరంభించవలే అని చెప్తున్నారు. అంటే స్మరణము కీర్తనలను చెయ్యాలి అని చెప్తున్నారు. ఈ మహామంత్రం యొక్క జపము ఆ మహామంత్రం యొక్క కీర్తనలను ఆరంభించాలి అని చెప్తున్నారు. అంతటా అతడు తాను వికాసము నొందుచున్నట్లుగా స్వయం అనుభూతిని పొందగలడు అని చెప్తున్నారు. ఈ కృష్ణ భక్తి భావన అభ్యాసము భగవద్గీత యందు రాజ విద్యగా తెలుపబడినది అని చెప్తున్నారు. భగవంతుడు అర్జున్తో చెప్పేటప్పుడు చెప్తాడు, ఓ అర్జున, ఈ పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని నీకు నేను తెలియచేస్తూ ఉన్నాను అంటూ చెప్పారు భగవద్గీతలో. ఇది విద్యలన్నింటిలోకెల్లా రారాజు వంటిది అని చెప్పారు. సో మనకి ఉన్నటువంటి వివిధ రకాలైనటువంటి విద్యలలో ఆ భగవద్గీతలో బోధించబడినటువంటి రహస్య జ్ఞానం, ఆ గీతా జ్ఞానం ఏదైతే ఉందో, ఈ యోగం ఏదైతే ఉందో, ఇది అన్నిటికంటే అన్ని యోగాలకి ఇది రాజు వంటిది అని చెప్పబడినటువంటిది. సో ఇంకా చెప్తున్నారు మనకి పరమ ఉదాత్తమగు భక్తి యోగ విధానమును చేపట్టినటువంటి వారు అంటే దివ్యమైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క భక్తి యోగాన్ని నిర్వహించేటువంటి వారు దానిని సులభతరము సుఖమయము నిర్వహణ కొరకు ప్రమాణమును గూర్చగలరు అని చెప్తారు. అలాగే 9వ అధ్యాయంలో కూడా చెప్తారు, ఈ విధానము సులభము సుఖమయమైనటువంటిది, చాలా సులువుగా నిర్వర్తించవచ్చు అని కూడా చెప్తారు.
అలాగే ఇంకా ఈ అధ్యాయంలో మనకు చెప్పినట్లు ఆ 43వ శ్లోకంలో చెప్పినట్లుగా సనక సనాతన సనందన సనత్కుమారులు అనేటువంటి ఈ నలుగురు మునులు నారాయణుని రూపలక్షణముల చేతను ఆ భగవంతుని యొక్క పాద పద్మరజ దివ్య సుగంధము చేత ఆకర్షితులైరి అని చెప్తున్నారు. పాద పద్మజ రజ అంటే ఇక్కడ కణికల్స్, పార్టికల్స్ అన్నట్టు. సో అందుకే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్పాడు, రజ అనేటువంటిది చిన్న చిన్న పార్ట్, అవి వాసనలో వచ్చేది. అలాగే ఒక్కొక్కసారి అవి కంటిలో పడ్డప్పుడు మనకి ఎంతో బాధకరంగా ఉంటుంది, అంటే దృష్టి మనకి సరిగా ఉండదు. అలాగే మనలో రజోగుణము వృద్ధి చెందినప్పుడు మనం కూడా అయోమయమైనటువంటి పరిస్థితులలో పడిపోతాము అని చెప్తూ ఉంటారు. సో కాబట్టి రజోగుణానికి, రజ అంటే ఇక్కడ రెండు ఉంటాయి, చిన్న పార్టికల్స్ లాగా వస్తుంది, రజోగుణం కూడా చెప్పుకోవచ్చు. అలాగే యోగ విధానము నా ఇంద్రియ నిగ్రహము పరమావశ్యకము అని చెప్తున్నారు. ఈ యోగ విధానంలో ఇంద్రియాలను నిగ్రహించుకోవడం, అందుకే మనకి రూపగోస్వాముల వారు ఇంద్రియ నిగ్రహము, ఏ విధమైనటువంటి ఆచరణలు మనం చేయాలి, ఏ విధంగా నిగ్రహించుకోవాలి అనేటువంటి వాటికి ఆ ఉపదేశామృతం 11 శ్లోకాల ద్వారా మొత్తం భాగవత సారాంశాన్ని మనకు అక్కడ తెలియచేసినటువంటి అంశం. సో పరమావశ్యకము అని చెప్తున్నారు ఇంద్రియ నిగ్రహం. ఇది భక్తి యోగమనున్నది ఇంద్రియములకు పవిత్రీకరణ విధానమే అని చెప్తూ ఉన్నారు. ఇంద్రియములు పవిత్రములైనప్పుడు అప్రయత్నంగానే అవి నియంత్రణమగును. సో అందుకే చెప్తారు మనకి నవద్వారాలు ప్రకాశవంతమైనప్పుడు సత్వగుణంలో ఉన్నవాడిగా చెప్తారు అంటారు. సో కాబట్టి అలాగే అంటే జీవుడు సత్వగుణంలో జీవిస్తూ ఉన్నట్లుగా చెప్తారు. ఈ మనకున్నటువంటి దేహానికి ఉన్నటువంటి 9 రంధ్రాలు కూడా ప్రకాశమైనప్పుడు. అలాగే ఇక్కడ చెప్తున్నారు ఇంద్రియాలన్నీ కూడా పవిత్రీకరమైనట్లయితే అప్పుడు అప్రయత్నంగానే అవన్నీ నియంత్రించబడతాయి. సో అలా కృత్రిమ విధానముల ద్వారా ఎవరును ఇంద్రియ కలాపాలను నిరోధించజాలరు అని చెప్తారు. అది మళ్ళీ కపటయోగులే అవుతారు. బయటకు మాత్రం అన్ని నియంత్రించినట్లు కల్పించు మనసులో మాత్రం ఆ ఇంద్రియ విషయాలపై మమకారాన్ని వదిలిపెట్టలేనట్లయితే మళ్ళీ అది కపటాచారుల కింద. అందుకనే చెప్తున్నారు అది అంటే ఆ ఇంద్రియజాల కలాపం లాంటిది అని చెప్తున్నాను. అటువంటి కలాపాల ద్వారా ఎవరు కూడా నిరోధించలేరు అని చెప్తున్నారు. కానీ ఇంద్రియములను భగవత్ సేవలో వినియోగించడం ద్వారా పవిత్రీకరించినచో అవి వ్యర్థ కలాపాల నుండి నిగ్రహించుటయే గాక భగవానుని దివ్య సేవ యందు నెలకొనగలవు అని చెప్తున్నారు. సో అందుకే మనకి శ్రీల ప్రభుపాదుల వారు వైష్ణవ సాంప్రదాయాల్లో, వైష్ణవ విధులలో ఈ భౌతికమైనటువంటి విషయాల, భౌతికమైనటువంటి సాహిత్యాలు, వాటి ఏడ ఎప్పుడు కూడా ఆసక్తులు కావద్దు అని చెప్తారు. ఆ టీవీలు చూడడం, సినిమాలు చూడడము, ఆ వివిధ న్యూస్ పేపర్ చదవడం, వాటి వల్ల వ్యర్థం, సమయం అంతా వ్యర్థమే తప్ప మనము అవన్నీ వ్యర్థ కలాపాలే అని చెప్తూ ఉంటుంటారు. అవి ఇంద్రియ నిగ్రహానికి ఏ విధంగానూ దోహదపడవు, ఇంకా పాడు చేస్తాయని చెప్తుంటాం. సో కాబట్టి ఆధ్యాత్మిక విషయాలను నిమగ్నమై ఉండాలి అని చెప్తుంటాం. కాబట్టి ఇంద్రియాలను భగవత్ సేవలో వినియోగించడం ద్వారా అవి పవిత్రీకరించి వ్యర్థ కలాపాల నుండి దూరంగా ఉండవచ్చు అని చెప్తున్నారు. సనక సనాతన సనందన సనత్కుమారులు దానినే వాంఛించారు ఇప్పుడు అని చెప్తున్నారు. కనుక కృష్ణ భక్తి రసాభావన ఎనున్నది కాల్పనిక మనస్సు యొక్క అక్రమ కల్పన ఏమాత్రము కాదు అని చెప్తూ ఉన్నారు. అంతేకాకుండా భగవద్గీత యందు ఆ భగవంతుడు చెప్తాడు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు అని చెప్తారు. మామే వైశ్యసి యుక్వైవ మాత్మానం మత్పరాయణ అంటూ ఆ భగవంతుడు చెప్పినటువంటిది అని చెప్తాడు. అర్జునుడితో అంటాడు, ఓ అర్జున, నీ మనసును నా గురించి ఆలోచించుటలో నిమగ్నం చెయ్యి, నా భక్తుడవు కాము, నాకు నమస్కరించు, నన్ను పూజించు, పూర్తిగా నాయందే నీ మనసును లగ్నం చేసినట్లయితే నీవు తప్పక నన్ను చేరుకుంటావు అనేటువంటి ఆదేశము మనకి 9వ అధ్యాయంలో 34 శ్లోకంలో ఇవ్వబడినటువంటి. సో ఆ విధంగా మనసును ఆ భగవంతుని పైన స్థిరీకరించి బుద్ధిని ఆ భగవంతుని యొక్క ఇదిలో ఉపయోగించినట్లయితే మనము భక్తి మార్గంలో వృద్ధి చెందగలుగుతాము అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. అందరికీ